హాయ్ ఫ్రెండ్స్, ప్రజెంట్ మనం అనంతపూర్ టాక్ లాక్ బ్రిడ్జ్ దగ్గర అవుతున్నాం. ఇక్కడ చూస్తున్నారు కదా, నాయనకలు అయితే వాల్మాట్ సీట్స్ అనేది కింద పరిచారు. ఇంకా తార్ రోడ్ అనేది వేయలేదు. కాకపోతే అప్పుడే 15వ తారీఖు ఓపెనింగ్ అని చెప్పి కొంతమంది అప్పుడే అప్డేట్ ఇచ్చారు. కాకపోతే నాకు తెలిసి కొంతమందిని అయితే అడిగిన నేను, ఓపెన్ కాదు ఎడా అన్నారు. ఇంకా వీడియోలో తెలుసుకున్నాం ఇంకా జరిగింది వీడియోలో మనం క్లియర్గా తెలుసుకున్నాం. వీడియోకి వెళ్ళిపోతాం. ప్రజెంట్ మనం అనంతపూర్ టాక్ లాక్ బ్రిడ్జ్ దగ్గరికి పోతాము. అదే అక్కడైతే ఏమేమి వర్క్ జరిగింది అనేది వీడియోలో మనము మీరు క్లియర్గా తెలుసుకోవచ్చు. వీడియోస్ ఎక్కడ స్కిప్ చేయకుండా చూడండి. ఏమేమి వర్క్ జరిగింది అనేది వీడియోలో మొత్తం కవర్ చేస్తాను. ఇక్కడైతే పెయింట్ వర్క్ అయితే జరిగింది టాక్ లాక్ దగ్గర. చెట్లు చూడొచ్చు మీరు. ఆ సైడ్ ఈ సైడ్ అనేది మనకి డివైడర్ మొత్తం పెయింటింగ్ జరిగింది చూడొచ్చు. ఇప్పుడు ఆ సిసి రోడ్ సైడ్ ఏమైనా పెయింటింగ్ కొట్టినారా లేదా బుక్ స్టాల్ సైడ్ చూద్దాం. ఇక్కడ కూడా డివైడర్స్కి మొత్తం సైడ్ పార్కింగ్ డివైడర్స్కి కొట్టారు ఇక్కడ పెయింటింగ్ కూడా. ప్రజెంట్ అయితే ఇదే జరిగింది వర్క్, పెయింటింగ్ వర్క్ మొత్తం జరిగింది. ఇంకా మనం ముందుకు వెళ్ళి చూద్దాం. బెంగళూరు బేకరీ సైడ్ అనేది కాలువ పనులు జరుగుతున్నాయి చూడొచ్చు. ఇక్కడ దాకా మొత్తం మట్టంతా తీసేశారు. కొద్దిగా అయితే వర్క్ జరిగింది. ఇక్కడ చిన్న పూల ముక్కలు అయితే నాటారు చూడొచ్చు. ఏ ముక్కలు అనేది కింద కామెంట్ చేయండి, నాకు కూడా తెలియదు. అప్పుడే చెట్లన్నీ కొన్ని ఎండిపోయి తట్టుకుండే, నీళ్ళు కూడా పోసినారు. సో ఫస్ట్ చెట్లు నాటేది ఒక వీడియో వేసినాను, అక్కడ వీడియో కూడా చూడండి. పైన ఐకార్డ్లో కానీ ఎండ్ స్క్రీన్లో కానీ ఇస్తాను, అది కూడా చూడండి. ఇక్కడ చూడండి బీర్లు. ఇక్కడైతే రైట్ సైడ్ బ్రిడ్జ్ అయితే క్లోజ్ చేసినారు మరి, ఎందుకంటే ఇంకా అవతలకి యువతలకి మనకి తార్ రోడ్ అనేది కంప్లీట్ అయిపోయింది. వెహికల్స్ పోయే అవకాశాలు ఉన్నాయి కాబట్టి అందుకు క్లోజ్ చేసినారు చూడొచ్చు మీరు కూడా. ఇక్కడ కూడా కొద్దిగా డివైడర్ పెండింగ్ ఉంటే ఇది కూడా కట్టేశారు చూడొచ్చు. ఇక్కడ రోడ్డు కూడా వేసేసారు. కింద ఏం వర్క్ జరగలేదు. కింద అయితే పాత రోడ్ ఎట్లుంది అట్లా ఉంది. ప్రజెంట్ ఏం వర్క్ జరగలేదు. డివైడర్ పెయింటింగ్ అనేది కూడా కొట్టలే. అక్కడ అవతలకు పోదాం. మొత్తానికైతే బ్రిడ్జి మొత్తం కంప్లీట్ అయిపోయింది, రైట్ సైడ్ బ్రిడ్జి. ఇక్కడ ఎందుకు మళ్ళీ నీళ్ళు పెట్టినారు? ఆల్రెడీ క్యూరింగ్ అయిపోయింది కదా, మరి ఎందుకు నీళ్ళు పెట్టారు? ఓహో, పెయింటింగ్ వర్క్ చేసినారు. పెయింటింగ్ వర్క్ చేసిన వాళ్ళు నీళ్ళు పెట్టినారు, కడుక్కున్నారు. సారీ, ఇక్కడైతే క్లియర్గా అయిపోయింది. నేను పిటిసి బ్రిడ్జి సైడ్కి అయితే వెళ్ళను, మెయిన్ రైల్వే ట్రాక్ దగ్గర వరకు చూపిస్తాయి వీడియో. కింద అండర్ పాస్ పనులు అనేది ఏం జరిగినాయి చూద్దాం. కింద అయితే ఏం జరగలేదు, కాకపోతే అక్కడ అన్ని గుండ్రాలు ఉండే, ఆ గుండ్రాలు పెద్ద పెద్ద రాళ్ళు అని ఉండే, రాళ్ళన్నీ ప్రజెంట్ అన్నీ ఎత్తేసారు. ఇక్కడ కూడా ఏం జరగలే, కాకపోతే అక్కడ వర్క్ జరుగుతుంది రైల్వే ట్రాక్ దగ్గర. అండర్ పాస్ కుక్ లైన్ ఉంది అక్కడ వెళ్ళి చూద్దాం. ప్రజెంట్ మనకు లెఫ్ట్ సైడ్ బ్రిడ్జి కూడా మొత్తం పెయింటింగ్ అంతా అయిపోయింది చూడొచ్చు. ఆ సైడ్ ఈ సైడ్ రెండు సైడ్లు పెయింటింగ్ మొత్తం క్లియర్గా అయిపోయింది. బ్లాక్ అండ్ వైట్ కాంబినేషన్. రైల్వే ట్రాక్ దగ్గర ఏమైనా పెయింటింగ్ ఉందేమో అక్కడ కూడా చూద్దాం పెయింటింగ్. ఇక్కడైతే మన కురిసిన వానకి మొత్తం నీళ్ళన్నీ నిండిపోయినాయి కదా, ఇక్కడ ఆ నీళ్ళు అనేది ట్రాక్టర్తో మొత్తం ఎత్తేస్తున్నారు చూడొచ్చు మీరు కూడా. అట్లే రైట్ సైడ్ బ్రిడ్జ్కి వచ్చి మనకు వాల్మాట్ సీట్స్ అనేది పరిచేస్తారు చూడొచ్చు. ఐ వాల్ సీట్స్ ఈ లాస్ట్ ఇంటి ఆ లాస్ట్ వరకు మొత్తం సీట్లు అన్నీ అయిపోయినాయి. ఈ రైల్వే గిడర్స్ మొత్తం ఇంకా మనకి తార్ రోడ్డు వేసేది ఒకటి పెండింగ్. డివైడర్స్ కూడా అయిపోయింది మ్యాక్సిమం చూడొచ్చు మీరు. 90% కంప్లీట్ అయిపోయింది రోడ్ ఇది. ఆ డేట్ అనేది ఇంకా ఫిక్స్ అయ్యలేదు. డేట్ ఫిక్స్ చేస్తే నీకు వెంటనే షార్ట్ వీడియో కానీ ఫుల్ వీడియో కానీ పెడతాను. నేనైతే కొంతమందిని అడిగి తెలుసుకున్నాను డేట్ ఎప్పుడు అని చెప్పి, ఇంకా కన్ఫర్మ్ కాలేదన్నారు. ఈ వాల్మాట్ సీట్స్ వస్తే కంప్లీట్గా లాస్ట్ వరకు కంప్లీట్ అయిపోయింది. అక్కడ చూడొచ్చు లాస్ట్ వరకు కంప్లీట్ అయిపోయింది. మేమైతే ఈ లాస్ట్ వర్క్ అక్కడ వరకు వెళ్ళదలుచుకోలేదు. ఇక్కడ చూస్తాం ఇక్కడ ఏం వర్క్ జరిగింది.
అవతల అయితే డివైడర్ ఇంకా పెండింగ్ ఉంది, చూడొచ్చు. అది 7 అడుగులు వస్తుంది. ఇది ఎంత 5 అడుగులు, 5 అడుగులు హైట్ ఉంది ఇది.